లెవెల్ 2 క్లాస్లో 6వ అధ్యాయం. అందరికీ స్వాగతం. ఆత్మ సంయమ యోగము అని ఈ అధ్యాయానికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण कृष्ण हरे हरे, हरे राम राम हरे हरे. హరే కృష్ణ అందరికి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఫస్ట్ నేను చెప్పిన తర్వాత విని మీరు రిపీట్ చేయడం, మళ్ళీ నేను చెప్పిన తర్వాత థర్డ్ టైం మీరు విని ఫోర్త్ టైం మళ్ళీ రిపీట్ చేయడం. ఓకే. హరే కృష్ణ. ఆత్మ సంయమ యోగము. సో ఈలోపు మీరు నిన్న మనం చూసినటువంటి 5వ అధ్యాయ విషయాలు కొన్ని వచ్చాయి, చూద్దాము. ఫస్ట్ Vakuladevi Mataji, doing karma gives the best attachment with God. Doing karma without asking for fruitfulness. That is the main point. Adi karma ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు భగవత్ సంబంధం ఏర్పరచుకోవచ్చు. అంటే ఆ ప్రతిఫలాసక్తి లేకుండా ఎలా చేస్తామంటే సమత్వం వచ్చినప్పుడు. కాబట్టి ఆ సమత్వమే యోగం. కాబట్టి సమత్వం అంటే రాగద్వేషాతీతంగా ఉండగలగటం, రాగద్వేషాలు లేకుండా ఉండడం. కాబట్టి మనం సమత్వంతో ఉండగలుగుతున్నాం ప్రతిఫలాసక్తి లేకుండా. ఓకే, వెరీ గుడ్. సో తద్వారా భగవంతుడితో సంబంధాన్ని ఏర్పరచుకుంటాం. భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని తీసుకోరు. మరి శ్రీనివాస సేవిక మాతాజీ జీవుల అజ్ఞానంతో తాత్కాలిక సుఖాలను కోరుకుంటారు. రాగద్వేషాలను వదిలేసి జ్ఞానంతో భగవంతుణ్ణి శరణు పెడితే మరి సూర్యప్రకాశం వల్ల వెలుగు వచ్చినట్లు జ్ఞానంతో అజ్ఞానం తొలగి ఓంను. వెరీ గుడ్. భగవంతుణ్ణి సమదృష్టితో చూసే వాళ్లకు సర్వజీవులు సమంగా కనిపిస్తారు. అవును, మనం చూసాం కదా. పండిత సమదర్శిన. జనన మరణాన్ని జయించిన వారు మోహానికి లోను కారు. వారు స్థిరత్వంలో ఉంటారు. ఇంద్రియాలకు ఆసక్తులు కారు. వారు ఆత్మలో ఉన్న అక్షయ సుఖాన్ని ఆనందిస్తారు. వెరీ గుడ్. బుద్ధిమంతులు అయిన వారు ఇంద్రియాల వల్ల వచ్చే సుఖాలలో పాల్గొనరు. దేహాన్ని వదిలి వెళ్లే ముందు ఇంద్రియాలను కంట్రోల్ చేసుకుంటే దివ్య స్థితిలో ఉండగలరు. ఎవరైతే ఆత్మతత్వంలో ఆనందాన్ని సౌఖ్యాన్ని పొందేవారు పూర్ణయోగి అయి మరణ సమయంలో పరబ్రహ్మం పొందుతారు. కల్మషాన్ని
క్షీణించిన వారు, కామక్రోధాలను మనస్సును నియంత్రించిన వారు, సంపూర్ణత్వానికి ప్రయత్నించేవారు బ్రహ్మ నిర్వాణాన్ని పొందుతారు. వెరీ గుడ్, ఎక్సలెంట్. ఇంద్రియాలను, మనస్సును, బుద్ధిని నియంత్రించిన వారు మోక్షాన్ని పొందుతారు. వెరీ గుడ్. సో అది ఫైనల్గా మనకి కర్మయోగం 3rd చాప్టర్లో ఎక్స్ప్లెయిన్ చేసి 4th చాప్టర్లో ఏ విధంగా ఈ కర్మయోగాలను రకరకాలుగా ఈ స్థితిని సాధించవచ్చో చెప్పి 5వ అధ్యాయంలో చివరికి ఆ ఫైనల్గా మనకి దాన్ని కంక్లూజన్ ఇచ్చారనమాట భగవంతుడు. ఏ రకంగా మనం ఈ మార్గం ద్వారా మనం పూర్ణత్వాన్ని మోక్ష సాధన కావించుకోవచ్చు అన్నది. సౌమ్య మాతాజీ, కామక్రోధాలను అదుపులో పెట్టుకోవాలి. శత్రువైన మిత్రుడైన మన ప్రవర్తన ఒకేలాగా ఉండాలి. ఆత్మ మనస్సును, బుద్ధిని బ్యాలెన్స్ చేస్తుంది. ఎలా ఫలాపేక్ష లేకుండా కర్మ చేయాలి. వెరీ గుడ్. గుడ్. సత్యమాతాజీ, అజ్ఞానాన్ని నశింపజేసే జ్ఞానంతో మనిషి ప్రకాశవంతుడవుతాడు. జ్ఞానం సర్వాన్ని వ్యక్తపరుస్తుంది, పగటివేళ సూర్యునిలాగా. వెరీ గుడ్. బుద్ధి, మనసు, నిష్ఠ, విశ్వాసం, ఆశ్రయం భగవంతుడిలోనే లగ్నం చేసిన వాడు కల్మషరహితుడై ముక్తి మార్గంలో ప్రయాణించడు. వెరీ గుడ్. వినమ్రులైన యోగులు, యథార్థమైన జ్ఞానం కలవారవడం చేత విద్యా వినయ సంపన్నులు కలిగిన బ్రాహ్మణుణ్ణి, గోవుని, ఏనుగుని, కుక్కని, చండాలుణ్ణి సమదృష్టితో చూస్తారు. కరెక్ట్, వెరీ గుడ్. సమానత్వం, ఏకత్వ భావనలు ఉన్నవారు సమదృష్టితో జనన మరణ చక్రాన్ని జయిస్తారు. వారిలో దోషరహిత గుణాలుంటాయి. వారే పరమ సత్య స్థితిలో ఉన్నవారు. వెరీ గుడ్. బాహ్య సుఖాలు, దుఃఖహేతువులు, ఆనందాలు ఆది మరియు అంత ఉంది, కానీ వివేకవంతుడు అందుకని వాటి పట్ల ఆసక్తుడు కాడు. సంశయాలను తొలగించుకుని మనోనిగ్రహంతో ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారాన్ని పొందుతారు. కామక్రోధాల నుంచి బయటపడ్డవారు ఆత్మదర్శులు, ఆత్మ సంయమనం కలిగిన వారు, సంపూర్ణత్వం కోసం నిరంతరం యత్నించేవారు అయిన మహాత్ములు అచిరకాలంలోనే బ్రహ్మ నిర్వాణాన్ని నిశ్చయంగా పొందుతారు. వెరీ గుడ్. బాహ్యేంద్రియాలన్నింటినీ త్యజించి దృష్టిని కనుబొమ్మల మధ్య కేంద్రీకరించి ప్రాణాపాన వాయువులను నాసికారంధ్రాలయందే సమంగా నిలిపి తద్వారా మనస్సును, బుద్ధిని, ఇంద్రియాలను నియంత్రిస్తూ మోక్షాన్ని వాంఛించేవాడు అటువంటి ముని కోరిక, భయము, క్రోధాల నుంచి విముక్తుడవుతాడు. సదా అట్టి స్థితిలో నిలిచి ఉండేవాడు నిశ్చయంగా ముక్తిని పొందగలడు. సో వెరీ గుడ్. శాంతి సూత్రం ఏంటి? భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వామాం శాంతి రుచ్చతి. సో భగవంతుడే సమస్త యజ్ఞాలకు, తపస్సులకు నిజమైన భోక్త అని, సమస్త లోకాలకు, దేవతలకు నిజమైన అధిపతి, నియంత్రికుడని, సమస్త ప్రాణులకు స్నేహితుడు, శ్రేయోభిలాషి అని తెలుసుకున్న భక్తుడు పరమశాంతిని పొందుతాడు. వెరీ గుడ్. హరే కృష్ణ. అందరూ ఎక్సలెంట్ గా చెప్పారు. అందరికీ ధన్యవాదాలు. సో ఈరోజు నిన్న మీకు గుర్తుంటే లాస్ట్లో భగవంతుడు ఈ ఆత్మ సంయమ యోగానికి పునాది వేశారు, నాంది పలికారని చెప్పారు. ఏది? ప్రాణాపాన వాయువులను సమత్వంతో బంధించి 2 కనుబొమ్మల మధ్యలో దృష్టిని పెట్టి ఈ 2 వాయువులను సమానంగా చేయగలిగిన వాళ్ళు మరి ఈ రకంగా ఇంద్రియాలను కంట్రోల్ చేసుకోగలుగుతారు. వాళ్ళు ఇంద్రియాలను ఎప్పుడు కూడా ఈ రకమైనటువంటి యోగంతో కంట్రోల్ చేసుకోగలుగుతారని చెప్పారు. అంటే ఈరోజు మనం ఈ అష్టాంగ యోగం చూస్తున్నాం కాబట్టి దానికి ప్రీవ్యూగా ఆ మాట చెప్పడం జరిగింది. సో ఈ ఆత్మ సంయమ యోగం స్క్రీన్ కనిపిస్తోంది కదా అందరికి? హరే కృష్ణ. ప్రకాష్ రావు ప్రభుజీ, స్క్రీన్ కనిపిస్తుంది? కనిపిస్తుందమ్మా. అంటే స్టార్ట్ అయింది. మాతాజీ హరే కృష్ణ. సో భగవాను వాచతో ఇది ప్రారంభం. మొట్టమొదట శ్రీ భగవాను వాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః ససన్యాసీ చ యోగి చ న నిరగ్ని న చ క్రియః. సో భగవంతుడు అంటున్నారు, కర్మఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలను ఆచరించేవాడు సన్యాసాశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేగాని మన కర్మలన్నీ మానేసినంత మాత్రాన వాళ్ళు యోగులు అవ్వరు అని చెప్తా. అనాశ్రిత కర్మఫలాలను ఆశించకుండా కార్యం కర్మలన్నీ కార్యాలన్నీ కరోతి ఎవరైతే
ఎవరైతే కరోతి చేస్తూ ఉంటారో, అంటే కర్మఫలాలు ఆశించకుండా ఎవరైతే కర్మలు చేస్తూ ఉంటారో సా అతను సన్యాసి, చ మరియు యోగి చ యోగి కూడా అంటున్నారనమాట. సా చ అంటే కూడా అని మరియు అని వస్తుంది. సో అతను సన్యాసి మరియు యోగి. ఎవరు కర్మఫలాలను ఆశించకుండా కర్మలు చేసేవాడే సన్యాసి యోగి. నానిరగ్ని నచ అక్రియ. అక్రియ అంటే ఏ పని చేయకుండా ఉన్నంత మాత్రాన, అగ్నిహోత్రాది మంత్రాలు వ్రతాలు మానినంత మాత్రాన వాళ్ళు యోగులు కారు అంటున్నారనమాట. సో పనులు మానేస్తేనే యోగం అని అనుకుంటున్నారేమో, అది కాదు. పనులన్నీ చేస్తున్నవాడు కానీ కర్మఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలను ఆచరించేవాడు నిజమైన సన్యాసి యోగి అని చెప్పి మళ్ళీ ఒకసారి ఇక్కడ ప్రీవియస్ చాప్టర్ యొక్క సమరీని మళ్ళీ ఇక్కడ చెప్తున్నారనమాట. ఇది ఫస్ట్ శ్లోక. మనం నెక్స్ట్ హరే కృష్ణ. మన ప్రకాష్ ప్రభుజీ ఈరోజు మనకి లెవెల్ 3 క్లాస్ ఉంది. మన మాతాజీని కొంచెం మెసేజ్ పెట్టమంటారా ప్రభుజీ? 8:15కి లెవెల్ 4 కదా, సారీ లెవెల్ 4 క్లాస్ అది పెడతారేమో మాతాజీ. 8:30కి పెట్టమన్నాము. ఆల్రెడీ పెట్టారు ఆవిడ, చూస్తాను నేను మళ్ళీ. ఓకే సరే, ఐ విల్ చెక్ ఇట్ మాతాజీ అండ్ ఐ విల్ ఇన్ఫార్మ్ హర్. హరే కృష్ణ. హరే కృష్ణ. ఆరురుక్ష్మోర్మున్నేర్యోగం కర్మ కారణముచ్యతే, యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే. సో యోగాన్ని అప్పుడే గనక ఆరురుక్ష ప్రారంభించినటువంటి మునికి సెకండ్ శ్లోక చెప్పలేదు మాతాజీ. సెకండ్ శ్లోక ఇక్కడ మిస్ అయింది మాతాజీ, లేదు, అందుకని చూస్తున్నాను. హరే కృష్ణ. ఒక్క నిమిషం ఉండండి. సెకండ్ శ్లోకాన్ని వేరే చోట ఎక్కడైనా ఉందేమో చూస్తాను. ఈ PDF లో అది మిస్సింగ్. ఐ నాట్ షూర్ వై, బట్ చూద్దాం. 1 సెకండ్. పవర్ పాయింట్ లో కూడా లేదా? పవర్ పాయింట్ లో లేదు. ఓకే. యూజువల్లీ ఇవి మనకి ఇది భగవద్గీత కాపీ కాబట్టి ఇందులో ఉండాలి, బట్ ఇందులో ఎందుకని లేదు. ఒక్క నిమిషం చూద్దాం, ఇక్కడ చూద్దాం. చాప్టర్ 6. ఓకే, స్క్రీన్ షేర్ చేస్తాను. ఇక్కడ ఇది మాత్రం ప్రస్తుతం ఇంగ్లీష్లో చూపిస్తాను. ఇది ఇంగ్లీష్లో చూడండి. ఈ ఒక్క శ్లోక 6.2. పెట్టారమ్మా లెవెల్ 4 పెట్టారమ్మా మెసేజ్ ఆవిడ. ఓకే ప్రభుజీ, హరే కృష్ణ. ధన్యవాదాలు. యం సన్యాసమితి ప్రాహుర్యోగం తం విద్ధి పాండవ, నహి అసన్యాస్త సంకల్పో యోగి భవతి కశ్చన. సో సన్యాసం అంటే నువ్వు తెలుసుకోవాల్సింది ఏమిటంటే యోగంతో అది సమానమే అని చెప్పి, లేదా భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోవడం, అదే సన్యాసం అని తెలుసుకో. పాండవ అంటే పాండుపుత్ర. ఎందుకంటే ఇంద్రియాల యొక్క వ్యామోహాన్ని త్యజించితేనే ఎవరైనా సరే యోగి అవ్వగలడు అని చెప్పి చెప్తున్నారనమాట. సో యం సన్యాసం ఇది ప్రాహు, సన్యాసం అంటే ఇది అని చెప్తారు. ఏది? యోగం అని చెప్తారు. ఏది యోగం అంటే ఏమిటి? భగవంతుడితో ఆ సంబంధం ఏర్పరచుకోవటం. అలా తం విద్ధి అంటే నువ్వు అది తెలుసుకోవాలి. పాండవ, పాండుపుత్ర. నహి అంటే తప్పనిసరిగా అవ్వదు. అసన్యాసం అంటే అసన్యస్త అంటే ఆ సన్యాసం అంటే త్యాగం చేయకుండా, సన్యసించకుండా. ఏం సన్యసించకుండా అంటే మరి మన ఇంద్రియ తృప్తి కోసం వచ్చే కోరికలను సన్యసించకపోతే ఎవరు కూడా సన్యాసులు కాలేరు. ఆ యోగా స్థితి ఎవరికి కూడా రాదు. కశ్చన అంటే ఎవరికి భవతి ఉండదు.
అని భవతి అంటే ఉండడం, నా కశ్చతి అన్నారు కదా, ఇక్కడ నా అన్నారంటే ఎవరికి ఉండదు. సో అంటే ఓవరాల్గా ఏం చెప్తున్నారు, నువ్వు తెలుసుకోవాల్సింది ఏమిటి అంటే సన్యాసం అంటే యోగం. అది ఏమిటి యోగం అంటే భగవంతుడితో సంబంధం ఏర్పరచుకోవడం, అది సన్యాసం అంటే. అయితే సన్యాసం ఎప్పుడు వస్తుంది, నువ్వు నీ ఇంద్రియ ఆసక్తిని వదులుకున్నప్పుడు సన్యాసం వస్తుంది. డిజైర్ ఫర్ సెన్స్ గ్రాటిఫికేషన్ అంటే ఇంద్రియాసక్తి, డిజైర్ అంటే కోరిక. సో ఇంద్రియాసక్తుల మీద నువ్వు కోరికను ఆసక్తిని వదులుకున్నప్పుడు నువ్వు నిజంగా సన్యసించినట్లు లెక్క. మనం ఏ డ్రెస్సు వేసుకోవక్కర్లేదు, మనం మనం ఉన్న రీతిగా ఉంటూనే ఈ రకంగా మానసికంగా మనం సన్యసత్వాన్ని పొందొచ్చు. ఎప్పుడు ఇంద్రియాసక్తిని మనం వదులుకున్నప్పుడు. అలా ఇంద్రియాసక్తిని వదులుకున్న వాడే సన్యాసి. అలాంటి సన్యాసే యోగాలో ఉన్నవాడు. యోగా అంటే భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకున్నవాడు అని ఇక్కడ చక్కగా ఈ శ్లోకంలో మొత్తం విషయాన్ని, సన్యాసం అంటే అసలు ఏమిటి, ఇంద్రియాసక్తి వదులుకోవడం, ఆ సన్యాసం వచ్చిన వాళ్ళు అదే యోగం అని, సన్యాసం అంటే యోగం అని, ఆ యోగం అంటే ఏమిటి అంటే భగవంతుడితో సంబంధం ఏర్పరచుకోవడం. సో ఏమర్థం అవుతుంది, ఇంద్రియాసక్తి వదులుకున్నాము అంటే మనం ఆ యోగంలోకి వెళ్ళగలం, అలాగే భగవంతుడితో సంబంధాన్ని ఏర్పరచుకోగలం. ఇంద్రియాసక్తి ఉన్నంతకాలం ఈ భౌతికత్వంతోనే సంబంధంలో ఉంటాం. అది వెరీ గుడ్. ఓకే, సో ఇప్పుడు థర్డ్ శ్లోక చూద్దాము. ఆరురుక్ష్మోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే. అష్టాంగ యోగ పద్ధతిలో ప్రారంభ స్థితిలో ఉన్న యోగికి కర్మ సాధనం అని చెప్తారు. అంటే అదొక దారి కర్మ చేయడం. ఈ అష్టాంగ యోగంలో ఉన్న వాళ్ళకి బిగినింగ్ స్టేజ్లో, యోగంలో సిద్ధత్వం పొందిన వాడికి ఇక భౌతిక కర్మల విరమణ సాధనం అని చెప్పబడి. సో బిగినింగ్ స్టేజ్లో ఉన్న వాడికేమో కర్మ చేస్తూ వాళ్ళ స్థితికి వెళ్ళడానికి అదొక సాధనం. కర్మ చేయడం కూడా వాళ్ళకు ఒక సాధనం అన్నమాట వాళ్ళ ప్రాక్టీస్లో. కానీ సిద్ధత్వం వచ్చిన స్టేజ్ వచ్చిన తర్వాత, ఆల్మోస్ట్ ఫైనల్ స్టేజ్లోకి వచ్చినప్పుడు ఈ యోగంలో, అప్పుడు ఇక కర్మలన్నీ కూడా విరమించడమే వాళ్ళ యొక్క సాధన. సో ఫస్ట్లో కర్మ చేయడం సాధనం అయితే చివరిలో కర్మలన్నీ విరమించుకోవడం సాధనం. ఇది ఎక్కడ, అష్టాంగ యోగ పద్ధతిలో. కర్మయోగం కాదు, కన్ఫ్యూజ్ అవ్వకండి. కర్మయోగం గురించి ఆల్రెడీ చూసేసాము. ఇక్కడ కూడా మనకి సింపుల్గా ఒక సమ్మరీ చెప్పేశారు భగవంతుడు. అందుకే ఫస్ట్లో అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి. ఎవరైతే కర్మఫలాలు ఆశించకుండా కర్మలు చేస్తారో వాడే సన్యాసి, యోగి. అంతేగాని పనులు ఆపేసినంత మాత్రాన్ని కాదు, అది కర్మయోగం. ఇక్కడ అష్టాంగ యోగం చూడబోతున్నాం. అష్టాంగ యోగంలో బిగినింగ్ స్టేజ్లో కర్మ సాధనంగా ఉపయోగపడుతుంది. ఎండ్ స్టేజ్కి వచ్చేసరికి ఇక కర్మ, భౌతిక కర్మలన్నీ కూడా వదలవలసిన స్టేజ్. యదాహినేంద్రియార్థేషు న కర్మ స్వనుషజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢస్తదోచ్యతే. సో ఎవరైతే నిజంగా ఇంద్రియాలన్నిటినీ కూడా నిశ్చయంగా, ఇంద్రియ తృప్తులను, ఇంద్రియార్థాలు అంటే ఇంద్రియాలు చూపించే విషయాలు, కల్పించే ప్రలోభాలు, ఇవన్నీ ఇంద్రియార్థాలు. సో ఎవరైతే నిశ్చయంగా ఇంద్రియార్థాలను నకర్మ స్వనుషజ్జతే, అనుషజ్జతే అంటే నిమగ్నుడు, నా అనుషజ్జతే అంటే నిమగ్నుడు కానివాడు. ఈ కర్మలలో, ఏ కర్మలలో, ఇంద్రియార్థాల కోసం చేసే కర్మలలో ఎవరైతే నిమగ్నుడు కాడో అతను సర్వసంకల్ప సన్యాసి. అతను అన్ని భౌతిక కోరికలను అన్ని సంకల్పాలను వదిలినటువంటి సన్యాసి. సంకల్పాలు అంటే ఇది కావాలి అది కావాలని ఒక కోరిక, ఒక నిర్ణయాలు చేసుకోవడం, అది సంకల్పం అంటాము. అన్ని సంకల్పాలు కూడా వదిలిపెట్టిన సన్యాసి. ఎవరు? ఇంద్రియార్థాలు తీర్చుకోవడం కోసం చేసే కర్మలలో పాల్గొనని వాడు, అన్ని సంకల్పాలు వదిలినవాడు. సో మెయిన్గా ఈ కర్మలన్నీ కూడా ఇంద్రియ కోరికలను తీర్చుకోవడానికి చేసే కర్మలు వదలడమే మనం ముఖ్యమైన విషయం. సో ఏ పనైనా ఆ కోరికల కోసం కాకుండా మన బాధ్యతగా మనం చెయ్యొచ్చు అని కర్మయోగంలో చూసాం. మరి ఎప్పుడు కర్మఫలాల మీద అనాశ్రిత కర్మఫలం కార్యం కరోతియ అన్నారు కదా ఇందాక శ్లోకంలో. అలా చేసినప్పుడు
ఇక్కడ కూడా ఏం చెప్తున్నారంటే ఎక్కడైనా ఆ ఇంద్రియాసక్తి వదులుకోవడమే ముఖ్యమైన పాయింట్ అన్నమాట. ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోవడం. అందుకని ఇక్కడ కూడా ఇంద్రియార్థాల కోసం చేసే కర్మల్లో నిమగ్నుడు అవ్వనివాడు, అన్ని సంకల్పాలను సన్యసించిన వాడు, వదిలినవాడు యోగారూఢుడు అంటే యోగంలో స్థితుడైన వాడు. తదా అప్పుడు యోగాలో స్థితుడవుతాడు అని ఉచ్యతే చెప్పబడింది అంటున్నారు. సో ఈ విషయ కోరికలన్నిటినీ వదిలి ఇంద్రియ ప్రీతి కోసం ప్రవర్తించడం కానీ, అలాంటి కామ్యకర్మల్లో నియుక్తులు అవడం కానీ చేయని వాడు యోగారూఢుడని చెప్పబడతాడు. సో అది యోగారూఢుడు అంటే ఇక మనం ఏమి వేరే రకంగా కూడా వేరే రకమైన జీవన విధానాన్ని కూడా ఈ డెఫినేషన్ బట్టి మనం ఏది ఫాలో అక్కర్లేదు. మనం ఇంద్రియాసక్తి కోసం చేసే పనులను వదిలినప్పుడు వాళ్ళు యోగారూఢులు అని చెప్తున్నారు. వాళ్ళనే యోగారూఢులు అంటారు. యోగారూఢులు అంటే యోగంలో స్థితులైన వాళ్ళు. ఉద్ధరేదాత్మనాత్మానం నాత్మానం అవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుర్ ఆత్మైవ రిపురాత్మనః. ఉద్ధరేత్ అంటే ప్రతి ఒక్కళ్ళు కూడా మనస్సుతో సహాయంతో వాళ్ళని వాళ్ళు ఉద్ధరించుకోవాలి. అంతేగాని ఈ మనస్సుతో మనల్ని బెటర్ చేసుకోవాలి కానీ అధోగతి పాలు అవ్వకూడదు. బద్ధజీవుడికి మనస్సు అనేది మిత్రుడు అవుతుంది. ఆత్మైవహి ఆత్మనో బంధుర్, ఇది ఆత్మబంధు అయినా అవుతుంది. ఆత్మైవ రిపు ఆత్మనః, రిపు అంటే శత్రువు. సో ఆత్మ అంటే ఇక్కడ మనస్సు అనమాట. మనస్సే మరి రిపు శత్రువు కూడా అవుతుంది. ఎవరికి? ఆత్మనః అంటే ఇక్కడ ఆత్మ అంటే జీవికి అని అర్థం. సో ఏం చెప్తున్నారంటే ఉద్ధరేదాత్మనాత్మానం, ఇట్లా ఉద్ధరించుకోవాలి. ఆత్మ అంటే మళ్ళీ మనస్సు, ఇక్కడ మనస్సుతో మళ్ళీ ఆత్మానం అన్నారు కదా. ఆత్మానం అంటే మళ్ళీ ఇక్కడ బద్ధ జీవులు, మనలాంటి జీవులు. సో జీవులందరూ కూడా మనస్సుతో ఉద్ధరించుకోవాలి. ఆత్మానం అవసాదయేత్ అంటే ఆత్మతో మనం ఆటంకాన్ని కలిగించుకోకూడదు. అంటే మనకి మనస్సుతో ఆటంకాన్ని కలిగించుకోకూడదు. అంటే ఏం చెప్తున్నారంటే మన మనల్ని ఉద్ధరింపజేసే విధంగా మనస్సును మలుచుకోవాలి. అంతేగాని మన మనస్సును దిగజార్చుకుని మనల్ని అధోపతనానికి తీసుకువెళ్లే విధంగా మనస్సును ఆ డైరెక్షన్లో పోనివ్వకూడదు అంటున్నారు. ఎందుకు అంటే ఈ మనస్సు అనేది బంధువుగాను వర్తించగలదు మనకి, మరి అలాగే శత్రువుగా కూడా వర్తించగలదు అని చెప్తున్నారు. మనస్సుకి 2 రకాలుగా వర్తించే అవకాశం ఉన్నది, దానికి కెపాసిటీ ఉంది. మనకి మంచి చేయగలదు, మనకి చెడు చేయగలదు ఈ మనసు. కాబట్టి ఆ మనసును మంచి వైపుకు మళ్లించుకుని నువ్వు ఉద్ధరించుకోవడానికి ప్రయత్నించు, చెడు వైపుకు మళ్లించి నువ్వు అధపతనానికి దారి కాకు అని చెప్తున్నారు. మరి అంతే కదా. ఇప్పుడు మనం ఆలోచిస్తే మనస్సే మనకు అన్నిటికీ కూడా ప్రోద్బలం కలిగిస్తూ ఉంటుంది. ఏదైనా పని చేయాలన్నా ఆలోచనకు కూడా వీళ్ళు మంచి వీళ్ళు చెడు అనే డిసిషన్స్ మన మైండ్లో ఉన్న ఆలోచనలను బట్టి మనకు వస్తుంది. అసలు అవతల వాళ్ళు మంచిగా చెడా అన్నది వాళ్ళ ప్రవర్తన మీద కంటే మన మైండ్లో ఉన్న ఆలోచనల మీద ఆధారపడి మనం డిసైడ్ చేస్తున్నాం. మన మనసు ఎవరైనా ఏదైనా కారణం చేత ఏదైనా చేసినా అన్నా మనం వాళ్ళు ఈ రీజన్తో ఇలా అన్నారు అనుకున్నామంటే వాళ్ళు చెడ్డవాళ్ళుగా కనిపిస్తారు. మనం అంటే వాళ్ళకి ఇష్టం లేదు, అందుకే వాళ్ళు ఇలా అన్నారు అని అనుకుంటే అలా ఏమో పాపం వాళ్ళు ఏ పరిస్థితిలో ఉన్నారో, వాళ్ళు ఎందుకు అన్నారో, వాళ్ళ మూడ్ ఏమిటో, వాళ్ళ పరిస్థితి ఏమిటో మనకు తెలియదని ఆలోచించినప్పుడు మనకు అదంత బాధగా అనిపించదు. సో మన మైండ్లో ఉన్న ఆలోచనలు బట్టే మనం ఎదుటివాడిని జడ్జి చేస్తున్నాం. వీడు మంచివాడు, వీడు ఎందుకు అన్నాడు, మంచి మాట అన్నాడు లేదా చెడు మాట అన్నాడు అనే మాట కూడా చాలా వరకు మన ఆలోచన విధానం మీద ఆధారపడి ఉంటుంది. అవతల వాళ్ళ ప్రవర్తన మీద మనం జడ్జి చేసేస్తూ ఉంటాం. అందుకే శుద్ధ భక్తుల లక్షణాల్లో కూడా ఎదుటి వాళ్ళ మీద కంప్లైంట్ ఎదుటి వాళ్ళ లోపాలు వెతకని వాడు అనేది శుద్ధ భక్తుల లక్షణాల్లో ఒకటి. శుద్ధ భక్తులు లేదా స్థితప్రజ్ఞులు అంటే ఈ సమత్వంలో పరిపూర్ణత పొందిన వాళ్ళ క్వాలిటీస్ చెప్తూ ఉంటారు భగవంతుడు. అది 12th చాప్టర్లో శుద్ధ భక్తుల లక్షణాల్లో చూస్తాము. మళ్ళీ 14th చాప్టర్లో సత్వరజస్ తమో గుణాలు చూసినప్పుడు గుణత్రయ విభాగ యోగం, అక్కడ కూడా స్థిత ప్రజ్ఞుల లక్షణాలు చెప్తారు. ఈ 2 కూడా ఒకటే, మార్గాలు వేరైనా ఒకే స్టేజ్కి తీసుకొస్తాయి అన్నమాట, ఆ ఫైనల్ స్టేజ్కి, ఆ సంపూర్ణ స్థితికి.
ఏది జ్ఞాన మార్గంలో వెళ్తే స్థితప్రజ్ఞులు అవుతారు, భక్తి మార్గంలో వెళ్తే శుద్ధ భక్తులు అవుతారు. కానీ ఇద్దరి లక్షణాలు ఒకటిగానే ఉంటాయి. సో ఆ లక్షణాల్లో ఒక లక్షణం ఏమిటి అంటే ఎదుటి వాళ్ళ యొక్క తప్పులు వెతకకుండా ఉండడం. సో సాధారణంగా మనం ఎదుటి వాళ్ళ తప్పులే వెతుకుతాం, మన తప్పులు మనం చూసుకోం. సో అందుకని ఆ పాయింట్ చాలా ఇంపార్టెంట్. మనస్సు అలా చేస్తూ ఉంటుంది. ఎదుటి వాళ్ళదే తప్పు, వాళ్ళు ఇలా అన్నారు అంటే మనం తప్పుగా అర్థం చేసుకోవచ్చు. దాన్ని వదిలిపెట్టి మనం మంచిగాను వాళ్ళని అర్థం చేసుకోవచ్చు. కాబట్టి అలా మనస్సుతో నిన్ను నువ్వు ఉద్ధరించుకో, లేదా మనస్సును నిన్ను దిగజారేటట్లు చేయనివ్వకు. ఎందుకంటే ఈ మనస్సు నీకు ఫ్రెండ్‌గా అయినా ఉండగలదు, నీకు శత్రువుగా గూడా ఉండగలదు అని చెప్పి భగవంతుడు మనకి చక్కగా ఒక సలహా ఇస్తున్నారు. మనస్సు స్వభావం అనేది ఇలా ఉంటుంది. మనిషికి శత్రువుగాను ఉండి మనల్ని చెడు మార్గంలోకి తీసుకువెళ్తుంది. మిత్రుడుగా ఉన్నప్పుడు మనం చెప్పినట్లు అది వింటుంది. మనం సన్మార్గంలోకి వెళ్ళవచ్చు అని చెప్పి చెప్తున్నారు. ఇప్పుడు మరి గుర్రాలను చూసాం గదా! మనం మొదట్లోనే మరి ఈ 5 గుర్రాలు, 5 ఇంద్రియాలు, ఇవి ఈ ఇంద్రియాలు కనపడే వాటిని, వినపడే వాటి వైపు వెళ్ళిపోతూ ఉంటాయి గదా! మరి యథేచ్ఛగా. గుర్రాలు గనక వాటికి ఏదైనా నచ్చింది కనిపిస్తే కంట్రోల్ చేసేవాళ్ళు లేకపోతే ఏం చేస్తాయి? వాటికి ఇష్టం వచ్చిన వైపు వెళ్ళిపోతూ ఉంటాయి. ఈ కళ్ళెం అనేది మనసు. ఈ గుర్రాలు మరి ఈ కళ్ళాన్ని కంట్రోల్ చేయకపోతే కళ్ళెం కూడా గుర్రాలతో వెళ్ళిపోతుంది గదా! అలాగే మనసు కూడా కంట్రోల్ అనేది లేకపోతే ఈ గుర్రాలు ఎటు తీసుకుపోతే ఇంద్రియాలు అటు వెళ్ళిపోతూ ఉంటుంది. సో వెనక బుద్ధి అనే సారథి వెనక్కి లాగినప్పుడు మనసు, విన్నప్పుడు మనం సరి అయిన మార్గంలో వింటాం. వినకపోతే బుద్ధిని కూడా బలవంతంగా లాక్కు వెళ్ళామంటే ఇక మనం మరి అధపతనానికి వెళ్తాం. వెనక ఉన్న ప్రయాణికుడు ఎవరు అంటే ఆత్మ. ఆత్మ మరి ఏది పట్టించుకోదు, అన్నీ చూస్తూ ఉంటుంది, సాక్షిభూతం అని చెప్పి చెప్తారు. సో ఈ తత్వం అర్థం చేసుకోవడానికి ఈ ఎగ్జాంపుల్గా ఈ డయాగ్రామ్ ఒకటి మనకి ఈ చిత్రం చూపిస్తూ ఉంటారు. సో ఇక్కడ మనసు మనం మరి కంట్రోల్ చేసుకుంటే మనకి మంచి మార్గంలోకి తీసుకువెళ్ళగలదు. అది కంట్రోల్ చేసుకోలేకపోతే మనం చెడు మార్గంలోకి వెళ్ళటానికి ఆస్కారం ఉన్నది. అది మనకి శత్రువుగాను మిత్రువుగా కూడా వర్తిస్తుంది. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సు జయించిన వాడికి మనస్సే మిత్రుడు అవుతాడు. అలా జయించలేని వాడికి మనస్సు గొప్ప శత్రువుగా తయారవుతుంది. సో మిత్రుడు బంధు ఆత్మ, మనస్సు బంధువు. ఆత్మనః అంటే జీవికి మనస్సే బంధువు. ఎప్పుడు? ఏనాత్మై ఆత్మనా జితః, ఎవరైతే ఆత్మను జయిస్తారో వాళ్లకు మనస్సు, ఇక్కడ ఆత్మ అంటే మనస్సు. ఎవరైతే మనస్సును జయిస్తారో, కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళకి అది ఫ్రెండ్. ఎందుకు? చెప్పినట్లు వింటుంది, సరైన మార్గంలోకి వెళ్తుంది. అది మనం కంట్రోల్ చేసుకోలేకపోతే అనాత్మనస్తు శత్రుత్వే, అప్పుడు నిగ్రహించుకోలేకపోతే ఈ మనస్సును అది శత్రువులాగా ప్రవర్తిస్తుంది. ఆత్మ, ఆ మనస్సే శత్రువు అయిపోతుంది అని చెప్తున్నారు. సో మనస్సును జయించిన వాళ్ళకి మనస్సే ఉత్తమమైన మిత్రుడు, అలా కంట్రోల్ చేయలేని వాళ్ళకి ఆ మనస్సే గొప్ప శత్రువు అని చెప్పి మళ్ళీ భగవంతుడు ఇక్కడ చెప్తున్నారు. సో అది మనం కంట్రోల్ చేయలేకపోతే అదే మనల్ని కంట్రోల్ చేసి ఈ రకంగా మనల్ని పతనం చేస్తుంది. కంట్రోల్ చేస్తే మరి మనం చెప్పినట్లు అది వింటుంది అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనస్సును జయిస్తే మిత్రుడు, జయించలేని వాడికి శత్రువు. సో ఇక్కడ చూడండి, మరి ఒక టైగర్ అది మచ్చిక చేసుకుంటే మనం చెప్పినట్లు వింటుంది. పులి కూడా అది మచ్చిక చేసుకోలేకపోతే ఎదురు తిరుగుతుంది. సో మనస్సు కూడా ఇలాంటిదే అని చెప్పి చెప్తున్నారు. సో మనస్సు సరైన మార్గంలో పెట్టుకోగలిగిన వాళ్ళు సరైన పదాన్ని అనుసరిస్తారు, ప్రగతిశీలం, ఆరోగ్యకరమైన ఎంపికలు చేసుకుంటాం, ఇంద్రియ భోగం నుంచి వైరాగ్యం తెచ్చుకోవడానికి ప్రయత్నిస్తాం, సరైన మార్గంలో ఉండి. ఫలితం ఏమిటి అంటే ఇలా మనస్సును మనం మచ్చిక చేసుకుని సరి అయిన మార్గంలో పెట్టినప్పుడు స్వేచ్ఛ, ఔన్నత్యం. ఏ రకంగా ఔన్నత్యం అంటే ఏదో గొప్పవాళ్ళు అవడం, డబ్బు ఎక్కువ సంపాదించడం, ఇది కాదు. ఆధ్యాత్మిక ఔన్నత్యంలో మనం ప్రోగ్రెస్ అవ్వగలుగుతాం. తద్వారా ఇక మనం ఈ జనన మరణ చక్రం నుంచి విడుదల కాగలుగుతాం. ఇది మనస్సును మనం కంట్రోల్ చేసుకోగలిగినప్పుడు. అలా కంట్రోల్ చేసుకోలేనప్పుడు ఏం జరుగుతుంది? కామం, కోపం, దురాశ ఇలాంటి పాపపు చర్యలన్నీ కూడా అనుసరిస్తాం. చిరాకు, ఆందోళన ఇవన్నీ కూడా కలుగుతూ ఉంటాయి. కామం ఉన్నప్పుడు మరి అవన్నీ వచ్చేస్తాయని చెప్పుకున్నాం కదా.
అలా తప్పుదారి పట్టిస్తుంది, కంట్రోల్ చేసుకోలేకపోతే ఇంద్రియ భోగంపై మమకారాన్ని కలిగిస్తుంది. ఫలితం ఏమిటి అంటే పతనము, బంధనం అని చెప్తున్నారు. కాబట్టి మనసు ఒక అగ్ని లాంటిది. అగ్ని దహించడానికి దహించడం చేయగలదు, అలాగే ఎంతో ఉపయోగకరమైన పనులు కూడా చేయగలదు. ఉదాహరణకి మరి అంతరిక్షంలోకి రాకెట్లు వెళ్ళాలన్నా మరి ఇంధనంతో ఈ ఎయిర్‌ప్లేన్స్ ఇవన్నీ కూడా ఎగురుతున్నాయి అంటే ఏ రకంగా అంటే అగ్ని సహాయంతో. మరి ఆ వేడి, వెలుగు లేనిదే కూడా మనం ఉండలేము. కానీ అదే మరి మనం అది మంచి పద్ధతిలో ఉపయోగించుకోవచ్చు. చెడు పద్ధతిలో ఉపయోగించి సమస్తాన్ని దగ్ధం కూడా చేయగలదు. కాబట్టి మన మనసు కూడా అలాంటిది. మనం దాన్ని మంచి మార్గంలో ఉపయోగించుకోవాలి. అంతేగాని చెడు మార్గంలోకి పంపి మనల్ని మనం దగ్ధం చేసుకోకూడదు అని చెప్తున్నారు. 6th శ్లోక. 7th జితాత్మనః ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖదుఃఖేషు తథా మానాపమానయో. జితాత్మనః అంటే జయించిన వాడు. ఆత్మ అంటే ఇక్కడ మనస్సు. మనస్సును జయించిన వాడికి ప్రశాంతస్య ప్రశాంతత, అలా మనోనిగ్రహంతో ప్రశాంతత పొందుతాడు. పరమాత్మ సమాహిత అంటే పూర్తిగా పరమాత్మను చేరిన వాడే అవుతాడు. పరమాత్మ సమమైనటువంటి ప్రశాంతతను పొందినవాడు అవుతాడు. మరి భగవంతుడు ఎప్పుడు ప్రశాంత తత్వుడే. ఆయనకి రాగద్వేషాలు లేవు, గుణాలకు అతీతుడు. సో అది చెప్తున్నారు. మనస్సును జయించిన వాడు ప్రశాంతంగా ఉంటాడు. మరి అంతే కదా, మనసు మనకి కలవరాలన్నీ పెడుతున్నప్పుడు మనం వాటన్నిటిని తుడిచివేయగలిగి ఉన్నప్పుడు ఏమొస్తుంది? ఇంకా ఏమీ లేనప్పుడు ఆందోళనలు, భయాలు, కోపాలు, తాపాలు లేనప్పుడు ఏమిటి మిగిలేది? ప్రశాంతత. ఆ ప్రశాంతత భగవంతుడికి సమంగా అంటే ఆయనను చేరుకోగల ప్రశాంతత ఉంటుంది అంటున్నారు. పరమాత్మను చేరిన వాడే అవుతాడు ఆయన యొక్క తత్వాన్ని అని. శీతోష్ణ సుఖ దుఃఖేషు. శీత ఉష్ణ చలి వేడి, సుఖ దుఃఖ తథా అలాగే మానము అపమానం అంటే అవమానం, మానం అంటే గౌరవం. ఎవరైనా గౌరవించినా అవమానించినా అన్నీ కూడా అతనికి సమానాలే అని చెప్తున్నారు. మనస్సును జయించిన వాడు శాంతిని పొందడం చేత భగవంతుని చేరిన వాడే అవుతాడు. అలాంటి మనిషికి సుఖ దుఃఖాలు, శీతోష్ణాలు, మాన అవమానాలు అన్నీ కూడా సమానమే అని చెప్తున్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచన. సో ఇలాంటి జ్ఞాన విజ్ఞానాలతో తృప్తుడై కూటస్థ అంటే ఆధ్యాత్మిక స్థితిలో ఉన్నవాడు, విజితేంద్రియుడు అంటే ఇంద్రియాలను జయించిన వాడు, యుక్త ఇత్యుచ్యతే యోగి ఇలాంటి యోగంలో యుక్తుడైన వాడు ఇతి అంటే అని ఉచ్యతే చెప్పబడతాడు యోగి అని చెప్తున్నారు. సో ఇలా జ్ఞాన విజ్ఞానాలతో తృప్తుడైన వాడు, ఇంద్రియాలను జయించిన వాడిని యోగి అని అంటారు. సమలోష్టాశ్మ కాంచన అంటే సమంగా చూస్తాడు. లోష్ట్ర అంటే గులకరాళ్ళు, అశ్మ అంటే రాళ్ళు, రాయి, కాంచన అంటే బంగారం. ఇవన్నిటిని కూడా అన్నిటినీ సమంగా చూస్తాడు. సో మనిషి తను పొందినటువంటి జ్ఞాన విజ్ఞానాలతో సంపూర్ణంగా సంతృప్తి చెందినప్పుడు ఆత్మానుభవం అనే స్థితిలో అతను ఉండి అతన్ని యోగి అని అంటారు. అప్పుడు ఆ స్థితిలో అటువంటి వాడు ఆ ఆత్మానుభవ ఆధ్యాత్మిక స్థితిలో ఉంటూ ఆత్మ నిగ్రహంతో ఉంటాడు. అతడు అప్పుడు గులకరాళ్ళైనా, రాళ్ళైనా, బంగారమైనా ఏదైనా సమంగానే చూస్తాడు. అన్నీ ఒకటిగానే కనిపిస్తాయి అతనికి. ఎందుకంటే అతనికి ఏ కోరిక లేదు కాబట్టి ఏదైనా ఒకటే అని. అది ఈ జ్ఞాన విజ్ఞానాలతో తృప్తిగా ఉన్నవాడే యోగి అని చెప్పి పిలువబడతాడు. ఎప్పుడు యోగి అని అంటే అతను ఆ దివ్యత్వంలో ఉంటూ ఆత్మ నిగ్రహంతో మరి ఉంటూ అన్నిటినీ సమదృష్టితో చూడగలిగినటువంటి వాడు. ఇప్పుడు అష్టాంగ యోగం అంటే ఏమిటి అన్నది చూద్దాం. అష్ట అంటే 8, యోగము అంటే భగవంతుడితో సంబంధం ఏర్పరచుకోవడం అని చూసాం. అది కర్మయోగంతో, జ్ఞానయోగంతో, అష్టాంగ యోగంతో, భక్తి యోగంతో ఏ మార్గంతో అయినా మనం ఆ సంబంధాన్ని ఏర్పరచుకోవచ్చు. మనకు తగ్గ మార్గాన్ని ఎవరికి ఇష్టం అయినటువంటి, ఎవరికి సాధ్యమైనటువంటి మార్గాన్ని వాళ్ళు ఎన్నుకోవచ్చు అని భగవంతుడు ఈ రకంగా ఇన్ని మార్గాలను
చెప్పారు. సో ఈరోజు మనం అష్టాంగ యోగం అంటే ఏమిటో చూద్దాం. అష్ట అంటే మరి 8, అంగాలు అంటే 8 విభాగాలున్న యోగం. ఏమిటి ఆ 8 విభాగాలు? యమం అంటే మనం చేయవలసినటువంటి ఉండవలసినటువంటి క్రమశిక్షణగా ఉండవలసిన పనులేమిటి? నియమం అంటే మనస్సును ఏ రకంగా ఏ రకమైన ప్రవృత్తితో ఉండాలి లోపల, మన క్రమశిక్షణ, మానసిక క్రమశిక్షణ అన్నమాట నియమాలు. ఆసనం అంటే ఎలా కూర్చోవాలి. ప్రాణాయామం అంటే ఊపిరి ఏ విధంగా తీసుకోవాలి. సో ఈ అష్టాంగ యోగంలో ఊపిరి కూడా ఇష్టం వచ్చినట్లుగా ఒక క్రమ పద్ధతిలో ఊపిరి తీసుకుని వదులుతూ ఉంటారు. ప్రత్యాహారం అంటే ఆహారం అని ఉంది కదా, ఇది ఓన్లీ ఆహారానికి సంబంధించింది అనుకోవద్దు. ఇక్కడ ప్రత్యాహారము అంటే ఏమిటంటే ఇంద్రియాలన్నిటికీ ఆహారాలు, వాటిని అరికట్టుకోవడం అంటే ఇంద్రియార్థాలను కంట్రోల్ చేసుకోవటం అని. సో నోటికి భోజనం ఎలా అయితే ఆహారమో, కంటికి కనిపించేదంతా ఆహారం, చెవికి వినిపించేదంతా ఆహారం, ముక్కుకు వాసనలన్నీ ఆహారం, చర్మానికి స్పర్శలన్నీ కూడా ఆహారం. సో వీటన్నిటినీ కూడా కంట్రోల్ చేసుకోవాలి. ఇంద్రియాల యొక్క ప్రలోభాలను కంట్రోల్ చేసుకోగలగటం. ధారణ, అప్పుడు కాన్సన్ట్రేషన్, ఇంద్రియాలను కంట్రోల్ చేసుకుని ఈ కాన్సన్ట్రేషన్ కోసం ట్రై చేయాలి. అంటే ఫోకస్, ధారణ దేని మీద? భగవంతుడి మీద. అలా ఇంద్రియాలన్నిటినీ మనం కంట్రోల్ చేసుకున్నప్పుడు ఆ ధారణ అనేది సాధ్యపడుతుంది. అలాంటి ధారణను సవ్యంగా చేయగలిగినప్పుడు ధ్యానంలోకి వెళ్తాం, భగవంతుడితో ఆ సంబంధాన్ని కలిగించుకోగలుగుతాం. అంటే ఆ ప్రశాంతమైన మనసుతో ఉంటాం అన్నమాట. అప్పుడు ఇంద్రియార్థాలు ఏవి మనల్ని బాధించడం లేదు కాబట్టి ఆ ప్రశాంతతతో మనం భగవంతుడిని కనెక్ట్ అవ్వగలుగుతాం. ఎందుకంటే ఆయన అలాంటి శుద్ధతత్వం ఉన్న, ప్రశాంత తత్వం, ప్రేమతత్వం ఉన్నవాడు కాబట్టి అప్పుడు మనకు ఆ కనెక్షన్ ఏర్పడుతుంది, ఆ ధ్యానం. అప్పుడు అలాంటి ధ్యానంలో ఉన్నప్పుడు సమాధి స్థితిలోకి వెళ్తారు. అంటే యూనియన్, ఆ సమైక్యత భగవంతుడితో, కరెక్ట్ కాంటాక్ట్ అన్నమాట. అంటే ఇవన్నీ ఎగ్జాంపుల్స్ ఏమిటంటే, ఇప్పుడు లైట్ బల్బ్ వెలగాలి అంటే మనం ముందు అసలు బల్బు పెట్టడం ఒకటి, ఆ తర్వాత కరెంట్ కనెక్షన్ ఉండాలి. ఆ కనెక్షన్ ఉన్న ఆ బల్బ్కి మరి ప్లగ్కి కనెక్షన్ ఉండాలి. ఒక ల్యాంప్ ఉందనుకోండి, ఆ వైర్ తీసుకువెళ్ళాలి, ఆ ప్లగ్ పాయింట్లో గుచ్చాలి. కరెంట్ ఎలాగో ఫ్లో అవుతూనే ఉంది, మనం వెళ్ళి ఆ ప్రయత్నం చేయండి, ఆ ఫ్లో అయ్యే కరెంట్ బల్బుకి రాదు. కాబట్టి ఆ కరెంట్ ఎవరు అంటే భగవంతుడి చైతన్యం ఉంది అంతటా. మనం దాన్ని అందుకుని కనెక్ట్ అవ్వాలి అంటే మన ప్రయత్నం చేయాలి. సో ఇప్పుడు ఆ ప్లగ్ తీసుకువెళ్ళి ప్లగ్ పాయింట్లో గుచ్చినప్పుడు ఇదంతా కూడా మన యొక్క ఈ ప్రయత్నాలు. చివరికి అలా గుచ్చగలిగినప్పుడు ఆ ధారణ, కనెక్షన్ మెల్లగా వచ్చినప్పుడు, కరెక్ట్ కనెక్షన్ వచ్చినప్పుడు, బల్బ్ కరెక్ట్గా ఉన్నప్పుడు మనం ఆ కనెక్షన్ కరెక్ట్గా ఏర్పడి వెంటనే లైట్ బల్బ్ వెలుగుతుంది. అది అలాంటి ధారణా ధ్యానాల్లో మనం ఈ వెళ్ళగలిగినప్పుడు ఆ సమాధి స్థితిలో వెంటనే మనకు ఆ భగవంతుడి యొక్క స్థితి ఏమిటి అన్నది అర్థమవుతుంది అన్నమాట. సమస్థితి అప్పుడు వస్తుంది. సో అది ఏమిటో చూద్దాము, శ్లోకాల్లో మనకి ఇప్పుడు చెప్తారు. సో సుహృన్మిత్రార్యుదాసీనా మధ్యస్థద్వేషబంధుషు సాధుష్వసీ చ పాపేషు సమబుద్ధిర్విశిష్యతే. సో సుహృత్ అంటే శ్రేయోభిలాషులు, మిత్రులు అంటే ప్రియమిత్రులు, అలాగే మరి అరి అంటే శత్రువులు, ఉదాసీన అంటే ఉదాసీనంగా ఉన్న వాళ్ళంటే అటు ఇటు కాకుండా తటస్థులు, మధ్యస్థులు ఉంటారు కదా వాళ్ళు. మధ్యస్థ కలహప్రియ తటస్థులుగా ఉండేవాళ్ళు, మధ్యస్థులు అంటే మరి ఇద్దరు పోట్లాడుకునే వాళ్ళ మధ్య మధ్యవర్తులుగా ఉండేవాళ్ళు, ద్వేషించేవాళ్ళు, బంధుష్య అంటే బంధుషు అంటే బంధువులు, శ్రేయోభిలాషులు, సాధువుల పట్ల కూడా, అపి కూడా, చ మరియు పాపేషు పాపుల పట్ల కూడా సమబుద్ధిర్విశిష్యతే, వాళ్ళు సమబుద్ధితో ఉంటారు అని చెప్తున్నారు. విశిష్టుడు, ఈ గొప్పవాడు, ఈ మహాత్ముడు శ్రేయోభిలాషులైన, మిత్రులైన, తటస్థులైన, మధ్యవర్తుల పట్లైనా, ద్వేషించే వాళ్ళనైనా, శత్రువునైనా, మిత్రునైనా, పాపులనైనా, పుణ్యులనైనా అందరినీ సమబుద్ధితో చూచేవాడు ఎంతో పురోభివృద్ధి చెందినవాడిగా పరిగణించబడతాడు అని చెప్తున్నారు.
సో అందరినీ ఒకే రకంగా చూసేవాడు. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీరా పరిగ్రహ. సో యోగి యుంజీత. సో యోగి ఇలాంటి భావంలో యుక్తుడై ఉండాలి. ఏది? సతతం, ఎల్లప్పుడూ. ఆత్మానం రహసి స్థిత అంటే మన ఆత్మ అంటే ఇక్కడ మనసు, దేహం అన్ని కూడా రహసి అంటే ఏకాంత ప్రదేశంలో స్థితుడై ఉంటూ, ఏకాకి, ఒంటరిగా, యత చిత్తాత్మ, ఎల్లప్పుడూ కూడా మనస్సును సావధానంతో, నిరాశీర అంటే దేని పట్ల ఆశించకుండా, దేనికి ఆకర్షింపబడకుండా, అపరిగ్రహ దేనిని కూడా పొందాలి అనేటటువంటి భావనలు లేకుండా. సో యోగి అయిన వాడు దేహాన్ని, మనస్సుని, ఆత్మని సదా భగవంతుడిలోనే నియుక్తం చేయాలి. మరి యోగి యుంజీత, ఈ యోగంలో యుక్తుడై ఉంటూ ఒంటరిగా ఏకాంత స్థలంలో నివసిస్తూ సావధానంగా మనస్సును నియమించాలంటే సావధానంగా ప్రశాంత స్థితికి రావాలి. ఎలా? కోరికల నుండి అన్నీ కావాలి, సమస్తం కావాలి అనుకునే భావనల నుండి విముక్తుడై ఉండాలి. ఈ కావాలి కావాలి అనే ఫీలింగ్స్ అన్నీ వదిలించుకుని ఏకాంతంగా అలా ఉండగలగాలి అని చెప్పి చెప్తున్నారు. సో దాన్ని మనకిక్కడ ఇలా ఒక ఏకాంతంగా మరి భగవంతుడి మీద మనస్సును కలిగి ఈ కోరికలను, అన్నీ కావాలి అనేటటువంటి ఆసక్తులను వదులుకుని ఉండాలి. అయితే ఇది అష్టాంగ యోగ మార్గం అని గుర్తుంచుకోండి. శుచౌ దేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాత్యుచ్ఛ్రితం నాతి నీచం చైలాజిన కుశోత్తరం తత్రైకాగ్రం మనః కృత్వా యత చిత్తేంద్రియ క్రియః ఉపవిశ్వాసనే యుంయాత్ యోగమాత్మా విశుద్ధయే. శుచౌ దేశే, పవిత్రమైన భూమిలో, ప్రతిష్టాప్య ఉంటూ, స్థిరంగా ఉంటూ, స్థితుడై ఉంటూ, స్థిరం ఆసనం ఆత్మనః, స్థిరమైన ఆసనంను అతను తీసుకోవాలి. నాత్యుచ్ఛ్రితం అంటే మరీ ఎత్తుగా ఉన్నది కానీ, నాతి నీచం అంటే మరీ క్రిందికి కానీ మరీ ఎత్తుగా కానీ లేనటువంటి ఆసనాన్ని తీసుకోవాలి. చైలాజి నకుశోత్తరం అంటే ఒక మృదువైనటువంటి వస్త్రాన్ని, అంటే మెత్తని బట్టను, అలాగే లేదా లేడి చర్మము, ఇటువంటి దాన్ని మీద తత్రైకాగ్రం అంటే ఏకాగ్రమైన మనస్సుతో దాని మీద మనఃకృత్వ మనస్సును పెట్టి, దేని మీద? యతచిత్త అంటే చిత్తాన్ని కంట్రోల్ చేసుకుని మనస్సును ఇంద్రియ క్రియల నుండి దూరంగా ఉంటూ ఉపవిశ్యాసనే అంటే కూర్చుని ఈ ఆసనంలో స్థిరుడై యుంయాత్ ఉంటూ యోగం ఆత్మ విశుద్ధయే, హృదయాన్ని పరిశుద్ధం చేసుకోవడానికి యోగాన్ని అభ్యసించాలి. కాబట్టి యోగాభ్యాసం కొరకు ఈ యోగి ఏకాంత స్థలంలోకి వెళ్ళి ఒక నేలపై కుశగ్రాసం అంటే గడ్డిని పరిచి దానిని జింక చర్మంతో కానీ ఒక మృదువైన వస్త్రంతో అంటే మెత్తటి బట్ట కానీ దాని మీద వేసుకోవాలి. అలాంటి ఆసనం మరీ ఎత్తుగాను ఉండకూడదు, మరీ క్రిందికి ఉండకూడదు. చెప్పారు కదా, నాత్యుచ్ఛ్రితం నాతి నీచం, మరీ ఎత్తుగాను ఉండకూడదు, నీచం అంటే మరీ క్రిందికి ఉండకుండా పవిత్ర స్థానంలో ఉండాలి. ఆసనం అంటే ఒక పవిత్ర స్థానానికి వెళ్ళాలి. అందుకే ఆ రోజుల్లో వాళ్ళు గంగా నది తీరం, కాశీ, ప్రయాగ ఇటువంటి చోట వాళ్ళు చేస్తూ ఉండేవారు అన్నమాట ఈ యోగాలు. పిదప అతడు దానిపై స్థిరంగా కూర్చుని ఆసనం మీద ఇంద్రియాలను, మనస్సును, ఈ ఇంద్రియ కర్మలన్నిటినీ కూడా నియమించి కంట్రోల్ చేసుకుని మనస్సును ఏకాగ్రపరిచి మనశ్శుద్ధి కోసం, హృదయ శుద్ధి కోసం యోగాన్ని అభ్యసించాలి. సో మనస్సుని, కోరికల్ని, మరి ఇంద్రియార్థాలను కంట్రోల్ చేసుకోలేకపోతే అసలు మనం ఈ హృదయ శుద్ధి పొందలేం. సో ఎనీవే, ఈ అష్టాంగ యోగ మార్గంలో కూడా ఈ రకంగా వాళ్ళు ఒక పవిత్ర భూమిలోకి వెళ్ళిపోయి అక్కడ మరి ఏకాంతంగా ఉంటూ, అంటే మరి ఇక కాన్సన్ట్రేషన్ కావాలంటే నలుగురిలో ఉంటే ఈ హృదయ శుద్ధి, కోరికలను అరికట్టుకోవడం కష్టమని వాళ్ళు ఈ మార్గాన్ని ఫాలో అవుతారనమాట. మనస్సును భగవంతుడి మీద పెట్టి వాళ్ళు ఇలా ఒక ఆసనం, సరి అయిన ఆసనం
చెప్పాం కదా మనం అష్టాంగ యోగంలో సరి అయిన ఆసనం యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్స్ ఏది మరి, అందుకని వాళ్ళు మనస్సును కంట్రోల్ చేసుకున్నారు. ఇంటర్నల్ డిసిప్లిన్, ఎక్స్టర్నల్ అంటే ఒక పవిత్ర భూమికి ఒంటరిగా వెళ్ళారు, అక్కడ తర్వాత మనస్సును నియంత్రించుకుంటున్నారు. మరి అలా కోరికలు లేకుండా ఇంద్రియార్థాలను నియంత్రించుకుంటున్నారు, మైండ్ని భగవంతుడి మీద పెడుతున్నారు, ఇదంతా చేశారు. సో ఎక్స్టర్నల్ యమ నియమ, ఆ తర్వాత ఆసనం, ఈ రకంగా ఆసనాన్ని ఏర్పరచుకున్నారు. నెక్స్ట్ది ఏమిటి, ప్రాణాయామ, ఇక సరి అయిన విధంగా ఊపిరి కూడా పీల్చడం. సో అది ఆ రకంగా హృదయ శుద్ధి కోసం యోగాన్ని అభ్యసించాలి. సమం కాయ శిరోగ్రీవం ధారయన్నచలం స్థిరః సంప్రేక్ష్య నాసికాగ్రం స్వం దిశశ్చానవలోకయన్ ప్రశాంతాత్మా విగతభీర్బ్రహ్మచారీ వ్రతే స్థితః మనః సంయమ్య మచ్చిత్తో యుక్త ఆసీత మత్పరః. సో సమంగా కాయం శరీరం, శిరస్సు, తల, గ్రీవం అంటే మెడ, ధార నిలుపుతూ, సో శరీరాన్ని, తలను, మెడను అన్నిటినీ కూడా స్ట్రెయిట్గా కూర్చోవాలన్నమాట. అంటే ఒకటేదో తల ముందుకు వేసి కూర్చోవటం, నడుము వంచి కూర్చోవటం అలా కాకుండా తిన్నగా కూర్చుని వాళ్ళు అచలం కదలకుండా స్థిరంగా ఉండాలట. అలా ఉంటూ సంప్రేక్ష్య నాసికాగ్రం అంటే తన యొక్క దిక్కులు అటు ఇటు కూడా చూడకుండా, మరి నాసికాగ్రం అంటే ముక్కు యొక్క కొస, నాసిక అంటే ముక్కు కదా, అగ్రం అంటే దాని యొక్క కొస, ముక్కు కొసను మీద వేరే దిక్కులు చూడకుండా దృష్టిని ముక్కు కొసల మీద ఉంచుతూ స్వం దిశశ్చ నవలోకయన్ అంటే దిక్కులు కూడా చూడకుండా మరి వాళ్ళు ఉండాలి. అనవలోకయన్ అంటే అటు ఇటు చూడకుండా. ప్రశాంతాత్మ ప్రశాంతమైన మనసుతో, విగత భయం లేకుండా, బ్రహ్మచారి వ్రతే బ్రహ్మచర్య వ్రతంలో ఉంటూ స్థితులై ఉండాలి. సంయమ్య మనస్సును పూర్తిగా కంట్రోల్ చేసుకోవాలి, సంయమనం చేసుకోవాలి. మచ్చిత్తో మరి మనస్సులో ఆ రకమైనటువంటి ఏకాగ్రతతో యుక్తులై ఆసీత మత్పరః వాళ్ళు ఆసీత కూర్చుని మత్పరః నన్నే లక్ష్యంగా నా మీద దృష్టిని ఉంచాలి. శరీరాన్ని, మెడను, శిరస్సును అన్ని సమంగా నిలిపి దృష్టిని నాసికాగ్రంపై కేంద్రీకరించాలి. ఆ విధంగా వాళ్ళు ప్రశాంతమైన మనస్సుతో, నియమితమైన మనస్సుతో, మనస్సు అటు ఇటు వెళ్ళిపోకుండా కంట్రోల్డ్ మనస్సుతో భయాన్ని వీడి, భయం అంటే ఎప్పుడు వస్తుంది, ఏదైనా మనకు అవుతుందేమో, ఏదైనా మనం అనుకున్నది అవ్వదేమో అనుకున్నప్పుడే కదా భయాందోళనలు. సో అవేమీ లేవు. ప్రశాంతమైన మనస్సుతో భయాన్ని వీడి బ్రహ్మచర్యాన్ని పాటిస్తూ యోగి అయిన వాడు నన్నే హృదయంలో ధ్యానిస్తూ నన్నే పరమగతిగా చేసుకోవాలి. అంటే ఈ యోగానికి, ఈ అష్టాంగ యోగానికి మార్గాలు చెప్తున్నారన్నమాట. యుంజన్నేవం సదాత్మానం యోగి నియతమానసః శాంతిం నిర్వాణ పరమాం మత్సంస్థాం అధిగచ్చతి. యుంజన్నేవం సదాత్మానం, ఇలా అభ్యాసం చేస్తూ ఎల్లప్పుడూ ఆత్మానం, ఆత్మ అంటే మనస్సును, దేహాన్ని అన్నిటినీ కూడా యోగి నియత మానస అంటే నియమించబడిన మనసు గలవాడై, ఈ యోగి అంటే కంట్రోల్డ్ మైండ్తో శాంతిం నిర్వాణపరమాం అంటే శాంతిని నిర్వాణపరం భౌతిక స్థితి నుంచి కూడా అతను వైదొలిగి ఈ దివ్యమైనటువంటి ఆ స్థితిలో మత్సంస్థాం అంటే నా యొక్క రాజ్యాన్ని అధిగచ్చతి పొందుతాడు. సో దేహాన్ని, మనస్సును, కర్మలను అన్నిటినీ కూడా ఈ రకంగా కంట్రోల్ చేస్తూ ఆ యోగి నియమితమైన మనస్సుతో, కంట్రోల్డ్ మైండ్తో ఉంటూ ఈ భౌతిక స్థితి నుంచి విరమిస్తూ, అంటే ఈ భౌతికమైనటువంటి ఫీలింగ్స్ కానీ అటాచ్మెంట్స్ ఏమీ లేవు ఇంక అతను ఈ భౌతిక స్థితి నుంచి విరమిస్తూ తద్వారా భగవద్ రాజ్యాన్ని పొందుతాడు అని చెప్పి భగవంతుడు చెప్తున్నారు. మాతాజీ సమాధి స్థితి మాతాజీ చెప్తారు, ఇంకా ముందుకి వెళ్దాము. ఇంకా కంప్లీట్గా ఫినిష్ చేయలేదు మనం, ఇంకా 8 స్టేజెస్, ఇది కాదు ఇంకా. అంటే ఎప్పుడైతే మనం ఈ భౌతిక, అది ఫోకస్ అనుకోవచ్చు, ధారణ. ఇంకా నాత్యశ్నతస్తు యోగోస్తి నైకాంతమనశ్నతః నాతి స్వప్నశీలస్య జాగ్రతో నైవ చ అర్జున. సో అర్జున,
అతిగా భుజించే వాడికి, లేదా అతి తక్కువ తినే వాళ్ళకి, అతిగా నిద్రించే వాళ్ళకి, లేదా తగినంత నిద్ర లేని వాడికి యోగి అయ్యే అవకాశం లేదు. సో అన్నీ కూడా లిమిటెడ్గా, అన్నీ కూడా కంట్రోల్డ్గా ఉండాలి. భోజనం అయినా, నిద్ర అయినా, ఏదైనా యాక్టివిటీస్ అయినా. సో ఎక్కువ భోంచేసినా, ఎక్కువ తినే వాళ్ళకైనా, ఎక్కువ నిద్రించే వాడికైనా, తగినంత నిద్ర లేని వాడికైనా యోగి అయ్యే అవకాశం లేదు అని చెప్తున్నారు. సో ఇవన్నీ ఏమిటి అంటే మరి మనం చేయకూడని పనుల కింద వస్తాయన్నమాట. చేయవలసిన పనులు, చేయకూడని పనులు, నియమాలు అన్నారు కదా. సో నియమంగా ఆహారం తీసుకోవడం, నియమంగా నిద్రపోవడం, ఎక్కువగా నిద్రపోకుండా, ఎక్కువగా యాక్టివిటీస్, ఆహార విహారాలు ఇవన్నీ కంట్రోల్డ్గా ఉంచుకోవడం. యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహ సర్వకామేభ్యో యుక్త ఇత్యుచ్యతే తదా. యోగాభ్యాసం ద్వారా యోగి ఈ రకంగా మనోకర్మలన్నింటినీ కూడా నియమించి విషయ కోరికల రహితమైనటువంటి, విషయ కోరికలే లేనటువంటి ఆధ్యాత్మిక స్థితిలో ఉండగలిగినప్పుడు యోగంలో స్థిరుడైన వాడిగా చెప్పబడు. సో అంటే మళ్ళీ మళ్ళీ ఈ పాయింట్ని మనకి గుర్తు చేస్తున్నారనమాట. ఎప్పుడు అతను యోగంలో స్థిరుడైన వాడు అంటే, మనం ఇందాక మన ప్రయత్నాలన్నీ కరెక్ట్గా చేస్తే, లైట్ బల్బుని కరెక్ట్గా మనం కనెక్ట్ చేస్తే ఆ ప్లగ్ పాయింట్లో లైట్ ఎలా వెలుగుతుందో, అలా ఈ యోగాలన్నీ, మనం యోగాభ్యాసం అంతా కూడా చేస్తూ మన మనస్సును, కర్మల్ని కరెక్ట్గా కంట్రోల్ చేసుకునే వాళ్ళు, కోరికలు లేకుండా ఉండేటటువంటి ఆధ్యాత్మిక స్థితిలో ఉన్న వాళ్ళు యోగంలో స్థిరులైన వాళ్ళుగా ఉండబడతారు. సో కోరికలు లేకుండా ఇలా ఎక్కడ మరి ఒంటరి ప్రదేశంలో, పవిత్ర భూమిలో ఉంటూ ఇలా చేస్తూ ఆ స్థితికి రావచ్చు. ఇందాక కర్మయోగంలో ఏం చూసాము, అన్ని పనులు చేస్తూనే మనస్సుతో సన్యసించవచ్చు అని కూడా చెప్పాం. ఆ సమత్వాన్ని తెచ్చుకోవచ్చు. అంటే ఇంద్రియాసక్తి లేకుండా మనం చేసుకోగలిగితే. సో పాయింట్ ఏమిటంటే, ఇంద్రియాసక్తి లేకుండా మనం ఉండగలిగినప్పుడు అది మనం కర్మ మార్గంలో చేయొచ్చు, ఇలా అష్టాంగ యోగ మార్గంలో చేయొచ్చు. ముందు ముందు భక్తి జ్ఞాన మార్గాల్లో కూడా ఎలా చేయాలో చూస్తాం. సో అది యదా దీపో నివాతస్థో నిన్యతే సోపమా స్మృత యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. గాలి లేని చోటున్న దీపం గనుక నిశ్చలంగా ఎలా ఉంటుందో, యథా దీపో నివాతస్థో, దీపం ఎలా అయితే గాలి లేని చోట నా ఇన్యతే చలించకుండా, కదలకుండా ఉంటుందో, సా అది ఉపమ, పోలికగా స్మృత పరిగణించబడుతోంది. అదొక పోలికగా చెప్తున్నారనమాట. దీపం గాలి లేని చోట ఎలా నిశ్చలంగా ఉంటుందో, యోగినో యత చిత్తస్య, ఈ యోగి కూడా ఇలాంటి మనోనిగ్రహంతో యుంజతే, నియుక్తుడై ఉన్నట్లయితే యోగం ఆత్మనః, యోగంలో ఉన్నాడు అని చెప్తారు. గాలి లేని చోట నిశ్చలంగా దీపం ఎలా ఉంటుందో, నిగ్రహించబడ్డ మనసున్న యోగి, మనసు మరి ఈ గాలిలో పెడితే దీపం ఎలా ఊగిపోతుందో, మనసు అంత చంచలం అన్నమాట. కాబట్టి అలాంటి చంచలమైన మనస్సుని నిగ్రహించగలిగిన వాడు తన పరతత్వ ధ్యానంలో ఎప్పుడూ స్థిరంగా ఉండగలుగుతాడు అని చెప్తున్నారు. సో ఇప్పుడు లాస్ట్ స్టేజ్ అనుకుంటా, చూద్దాం. యత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయా యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖం ఆత్యంతికం యత్తద్బుద్ధిగ్రాహ్యమతీంద్రియం వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చాపరం లాభం అన్యతేనాధికం తతః యస్మిన్ స్థితో న దుఃఖేన గురుణాపి విచాల్యతే తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంహితం. సో
సమాధి అనబడే ఈ స్థితిలో మనుషుడు ఎలా ఉంటాడో ఇక్కడ చెప్తున్నారు. మనస్సు సమస్త మానసిక కలాపాల నుంచి యోగాభ్యాసం చేత నిరోధింపబడిపోతుంది. ఇక శుద్ధమైన మనస్సుతో ఆత్మను వీక్షింపగలగడం, ఆ ఆత్మలోనే ఆనందాన్ని, సుఖాన్ని అనుభవించడం అనే విషయం మనిషి యొక్క సమర్థతను బట్టి అలాంటి పూర్ణత్వ స్థితిని మనం నిర్ధారించవచ్చు. అంటే సమర్థత అంటే ఇక్కడ అతను ఎంత బాగా కంట్రోల్ చేసుకోగలిగాడు అతని ఇంద్రియాలనైనా మనస్సునైనా అనేది అతని పూర్ణత్వ స్థితిని మనం ఆ విషయాన్ని బట్టి నిర్ధారించవచ్చు. అలాంటి ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియాల ద్వారా, అంటే ఇంద్రియాలన్నీ కూడా పవిత్రం అవుతాయి. ఎందుకంటే అవి ఏ విషయాల వైపు చూడడం లేదు కాబట్టి అవి కూడా క్లీన్ అయిపోయాయి. అలాంటి పవిత్ర అంటే ఇంద్రియాలు క్లీన్ గానే ఉంటాయి. మనం వాటిని పవిత్రమైన డైరెక్షన్ లో పెడుతున్నామా, బాహ్య ఈ భౌతిక డైరెక్షన్ లో పెడుతున్నామా అనేది. ఎప్పుడైతే భౌతికత్వం నుంచి మనం వైదొలగగలిగామో ఆటోమేటిక్గా అవి పవిత్రంగానే ఉంటాయి. కాబట్టి పవిత్రమైన ఇంద్రియాల ద్వారా మనకి అనుభూతిలోకి వచ్చే ఆ అపరిమిత దివ్యానందంలో మనిషి స్థితుడై ఉంటాడు. సో ఇంద్రియాలన్నీ కూడా వాటిల్లో భౌతికత్వం నుంచి వైదొలగి పవిత్రమైన దివ్యానంద స్థితిలో మనస్సు ఉంటుంది. ఆ విధంగా స్థితుడైన అతడు సత్యం నుంచి వైదొలగకుండా దానిని మించిన ఇంకొక లాభం లేదు, అంటే ఆ స్థితిని మించిన వేరే ఆనందం కానీ లాభం కానీ లేదు అని తెలుసుకుంటాడు. ఎందుకంటే మనం ఈ భౌతికత్వంలో ఉన్నంత వరకు మనకు ఆనందం తెలియదు. ఎప్పుడైతే అతను విరమించి అది చవి చూడగలిగాడో దీనిని మించిన లాభం ఇంక ఏదీ లేదు అని అతనికి అనిపిస్తుంది. అలాంటి స్థితిలో ఉన్నవాడు ఎంత కష్టమైనా సరే చలించకుండా ఉండగలడు. సో వాళ్ళకి భౌతిక కష్టం ఎలాంటిది వచ్చినా, శారీరక కష్టమైనా వాళ్ళు ఇంకా ఆనందంలో స్థితులైనప్పుడు వాళ్ళు ఇక దానికి చెలించరు. భౌతిక సంపర్కంతో ఉత్పన్నమయ్యే ఈ దుఃఖాలన్నిటి నుంచి కూడా వాళ్ళు వాస్తవమైన ముక్తి పొందడం అంటే ఇదియే. సో ఇక్కడ 2 అర్థాలు అన్నమాట. ముక్తి అంటే జనన మరణ చక్రం నుంచి విముక్తి చెందడం ముక్తి. అలాగే మరి ఈ భౌతిక దుఃఖాలన్నిటి నుంచి బయటపడడం కూడా ముక్తే కదా. మరి మనకి ఏదీ లేకుండా ఈ ప్రశాంతమైన మనస్తత్వంతో ఉండగలిగినప్పుడు ఇంకెంత హాయిగా ఉంటుంది, ఎంత ప్రశాంతంగా ఉండగలం. ఆ మనశ్శాంతి లేదు అనుకుంటూ ఉంటాం కదా. ఏదైనా మనశ్శాంతి కోసం సరే ఏదైనా మంచి సంగీతం విందామా, లేదంటే ఏదన్నా కొంచెం మెడిటేషన్ చేసుకుందామా అంటూ కాసేపు ఏదో చేసి ప్రయత్నాలు చేస్తూ ఉంటాం. ఎవరికి ఏది మనశ్శాంతి వస్తుందో ఆ పని చేయాలని చూస్తూ ఉంటాము. సో అది కాబట్టి ఆ ఆనందం ఏమిటి అన్నది ఈ స్థితికి వచ్చిన వాళ్ళకి ఇక ఏ దుఃఖాలు ఉండవు అని చెప్తున్నారు భగవంతుడే. ఈ భౌతిక సంపర్కంతో వచ్చే దుఃఖాలు ఏవి కూడా వాళ్ళకు ఉండదు. ఎందుకంటే భౌతిక సంపర్కం లేదు కాబట్టి. అది వాస్తవమైన ముక్తి, సమస్త దుఃఖాల నుంచి ముక్తి ఇదియే అని చెప్తున్నారు. అది ఇక్కడ మనం 20 నుంచి 23rd శ్లోకాస్లో ఉన్నటువంటి అర్థం అదన్నమాట. సో ఏ స్థితిలో ఉపరమతే విరమిస్తారో అంటే దివ్యమైన సుఖాన్ని అనుభవిస్తారు కాబట్టి, ఏ స్థితిలో అయితే వాళ్ళు ఉపరమ అంటే ఎప్పుడు కూడా ఆ ఆనందంతో ఉండడం. చిత్తం నిరుద్ధం అంటే మరి ఈ భౌతిక విషయాలన్నిటి నుంచి కూడా మనస్సును యోగాభ్యాసంతో ఎత్ర చైవాత్మ ఎక్కడ కూడా నిశ్చయంగా ఆత్మను అంటే మనస్సుతో పశ్యన్నాత్మని తుష్యతి. సో వాళ్ళు పశ్యన్ అంటే చూస్తారు, అంటే తెలుసుకుంటారు. ఆత్మలో ఉన్నటువంటి తుష్యతి తృప్తి, ఆత్మలో తృప్తిని పొందుతూ వాళ్ళు యం లబ్ధ్వా దీనిని తెలుసుకున్న తర్వాత ఆత్మన విశుద్ధ ఆత్మనం పశ్యతి ఆత్మస్థితిని తెలుసుకుంటారు, ఆత్మలో తృప్తిని పొందుతారు. ఈ సుఖాన్ని ఆత్యంతికం ఈ దివ్యమైన సుఖాన్ని ఏదైతే మరి బుద్ధితో గ్రహింపబడిన ఈ దివ్యమైన సుఖాన్ని అతీంద్రియమని వాళ్ళు తెలుసుకున్నట్లు ఎక్కడా కూడా నిశ్చయంగా అతడు ఆ స్థితితో ఉంటూ ఎప్పుడు కూడా చలతి అని చెప్తున్నారు. సో స్థితశ్చలతి తత్వతః ఈ తత్వంలో ఉంటూ అతను ఎప్పుడు కూడా ఈ తత్వం నుంచి వైదొలగడు.
యం లబ్ధ్వా చాపరం లాభం. సో ఎప్పుడైతే ఈ స్థితిని అతను తెచ్చుకుంటాడో ఇక ఇతర లాభాలేమి కూడా నా మన్యతే తలుచుకోడో, కావాలని అనుకోడో, నా అధికం తతః. సో ఏది కూడా దీనికంటే అధిక లాభం ఉండదు అని అతను తెలుసుకుంటాడు. దానికంటే అధిక లాభం ఇంకేది కూడా ఉండదు అని చెప్పి. యస్మిన్ స్థితోన దుఃఖేన, ఈ స్థితిలో అతను దుఃఖం లేకుండా గురునాపి విచాలతే, అంటే మీకు ఎంత కష్టమైనా సరే అతను నా విచాల్యతే, చలించడు అంటున్నారు. తం విద్య దుఃఖ సంయోగం, ఈ రకంగా తెలుసుకుని మరి దుఃఖ సంయోగం అంటే భౌతిక సంపర్కంతో కలిగిన ఈ కనెక్షన్, ఈ భౌతిక కనెక్షన్ వియోగం నాశనం చేసుకుని యోగ సంహితం, యోగంలో సమాధి స్థితిలో ఉంటాడు అని చెప్పి చెప్తున్నారు. సో ఇది సమాధి అనబడే పూర్ణత్వ స్థితి మనుషుడి యొక్క మనస్సును అన్ని మానసిక కలాపాల నుంచి యోగాభ్యాసంతో నిరోధింప చేస్తారనమాట. ఏ థాట్స్ ఏమీ లేకుండా వాళ్ళ నిశ్చల తత్వంతో, ఈ ప్రయత్నంతో వాళ్ళ నిశ్చల తత్వానికి వచ్చి అన్ని మానసిక కలాపాలు కట్ చేయగలుగుతారు. శుద్ధమైన మనసుతో ఆత్మను వీక్షింపగలగడము, ఆత్మలోని ఆనందాన్ని, సుఖాన్ని అనుభవించడం అనే విషయాన్ని మనిషి యొక్క సమర్థతను బట్టి మనం నిర్ధారించవచ్చు. సో వాళ్ళు ఎంత బాగా కంట్రోల్ చేసుకున్నారు ఈ మైండ్ని, ఇంద్రియాలను అనే దాన్ని బట్టి మనం నిర్ధారించవచ్చు వాళ్ళు ఏ స్థితిలో ఉన్నారని. అలాంటి ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియాల ద్వారా మనం అనుభవానికి తెచ్చుకుని ఈ అపరిమిత దివ్యానందాన్ని మనిషి ఆ స్థితిలో ఉంటాడు. ఆ రకంగా స్థితుడైన అతడు సత్యం నుంచి వైదొలగకుండా, అంటే భగవంతుడి నుంచి దృష్టిని భౌతికత్వం వైపు తీసుకువెళ్లకుండా, దానికి మించిన అధిక లాభం ఇంతకంటే ఇక వేరే లేదని అతడు తెలుసుకుంటాడు. అలాంటి స్థితిలో ఉన్నవాడు ఎంత కష్టంలో ఉన్నా సరే చలించడు. భౌతిక సంపర్కంతో వచ్చే ఎటువంటి కష్టం నుంచి అయినా వచ్చే ముక్తి ఇది అటువంటి ముక్తి వస్తుంది. ఇదే నిజమైన ముక్తి అని ఈ శ్లోకాస్లో చెప్తున్నారు. సో అది నిజమైనటువంటి మన స్థితి కూడా సహజానంద స్థితి. సో వీళ్ళు అష్టాంగ యోగంతో ఈ స్థితికి రాగలిగారనమాట. సో ఇంకా నెక్స్ట్ శ్లోకాస్లో కూడా ఈ స్థితిని గురించి ఇంకా చెప్తారు. ఈ సమాధి స్థితి అనేది ఎలా తెచ్చుకోవచ్చో ఇప్పుడు కొన్ని చెప్పారు. అలా ఇంకా ఈ ఫోకస్ మరి అంటే ధారణ, ధ్యానము, ఆ ధారణ ధ్యానం ఉన్నప్పుడు చివరికి పర్ఫెక్షన్లో వచ్చినప్పుడు సమాధి స్థితి. అందుకే ఇక్కడ కూడా ఆ పర్ఫెక్షన్ బట్టి వాళ్ళు ఎలాంటి స్థితిలో ఉన్నారో మనం చెప్పొచ్చు అని చెప్పారు కదా. సో అది అతని సమర్థతను బట్టి ఆ పూర్ణత్వ స్థితిని నిర్ధారించవచ్చు. సో నెక్స్ట్ శ్లోకాస్లో కూడా ఈ పాయింట్సే మనకి కొన్ని పాయింట్స్ ఉంటాయి. ఫైనల్ సమాధి స్టేజ్ ఎలా ఉంటుంది అనే డిస్క్రిప్షన్ ఇంకా తర్వాత ఇంకా 2-3 శ్లోకాస్ అయినా వస్తుంది. సో ఈరోజు ఇక్కడి వరకు ఆపుదాము. మిగిలిన శ్లోకాస్ రేపు కంప్లీట్ చేద్దాం. ఓకే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో